새벽 기차를 타고 서울로 가는 길이에요. 어김없이 늦잠을 잤고 또 택시를 탔습니다. 커피도 못 사고 화장품이랑 지갑도 주머니에 구겨놓고 탔어요. 인공 눈물은 하루에 못해도 3개씩은 쓰고 있습니다. 하필 비가 오는 날이라니. 자고 일어나면 비가 그칠 줄 알았는데 아니더라고요. 서울은 평소보다 사람이 더 많은 것 같았어요. 아침부터 먹기로 합니다. 옛날엔 돈가스만 골랐는데 요즘은 국물이 있는 걸 찾게 됩니다. 이딴 게 서른이라니. 비 오는 날 아침은 그래도 순두부 아니겠어요? 창밖을 볼 수 있는 자리를 골랐습니다. 딱히 밖을 보면서 먹진 않지만 기분이 좋습니다. 예전엔 국물을 두고 돈가스를 먹을 생각을 어떻게 했던 걸까요? 다이어트를 하는 중이라서 딱 밥을 반 공기만 먹으려고 했는데 한 그릇을 다 비우고 말았어요. 비가 그쳤으면 좋겠다고 생각했지만 그럴 리가 없습니다. 버스를 잘못 탔어요. 서울에 오면 꼭 한 번은 길을 잃습니다. 그래도 서울 구경은 합니다. 이건 숭례문입니다. 눈물이 나거나 가슴이 찢어질 것 같진 않으니 전생에 한양 사람은 아니었나 봅니다. 정신을 차리고 제대로 버스를 타기 위해 내렸습니다. 좌석 혼잡도를 알려주는 건 늘 신기합니다. 미리 알고 체념하는 편이 나을까요? 아니면 미래에 대한 기대감을 남겨주는 게 좋을까요? 쓸데없는 생각을 하면서 예술의 전당에 도착했습니다. 2달 만에 오는 것 같아요. 이날은 룸 711 전시회를 보기 위해 왔습니다. 요즘은 전시장 내부 상황도 알려주네요. 룸 711 후기는 제 블로그에서 만날 수 있습니다. 보고 나와도 여전히 비가 내리고 있더라고요. 벌써 장마철이 두렵습니다. 버스를 기다리는데 정오를 알리는 종이 울립니다. 생각보다 길게 울리는 종 때문에 한참을 구경했습니다. 주말에도 강남은 직장인들이 많아 보입니다. 언젠가 돈 많은 백수가 될 수 있을까요? 강남역에 가면 꼭 교보문고를 갑니다. 언젠가 제 책도 매대에서 볼 수 있으면 좋겠습니다. 교보문고는 귀여운 것들이 많아 구경하는 재미가 쏠쏠합니다. 사고 싶은 게 많았지만 거지가 되기 싫어서 참았습니다. 드디어 비가 그쳤습니다. 배고픈 돼지는 냄새에 홀려 쉑쉑버거에 들어왔어요. 진동벨의 문구가 묘하게 도전적인 느낌을 줍니다. 다른 진동벨보다 목청이 2배는 좋아요. 다이어트 한다고 2달간 감자튀김을 참았지만 이번엔 참을 수 없습니다. 토마토를 빼달라고 했더니 햄버거가 초라해 보이지만 토마토는 싫어요. 하늘을 보니 다이어트 한다고 참은 밀크쉐이크가 생각납니다. 햄버거를 먹는 내내 고민하다가 결국 잠실에 가기로 했어요. 서울 지하철은 안내를 해줘도 뭐가 뭔지 모르겠습니다. 너구리들이 여기 롯데월드가 있다고 알려줍니다. 롯데마트에서 파는 로티 모양 치킨 너겟은 맛있습니다. 같이 롯데월드 갈 짝이 없으니 로티 너겟이나 먹어야겠어요. 잠실까지 온 이유는 하이마트 때문입니다. 짐벌을 살까 말까 고민했는데 오즈모 모바일 SE를 사기로 했어요. 더워 보였는지 선풍기를 가져다 주셨습니다. 결제를 기다리다가 집으로 데려가고 싶은 냉장고를 발견했어요. 짐벌이 생겼으니 열심히 브이로그를 찍어야겠습니다. 다시 강남으로 돌아가는 지하철입니다. 어째 지하철과 버스만 반나절은 탄 느낌이에요. 서울에 온 이유는 강의를 하기 위해서입니다. 저는 콘텐츠를 만드는 스타트업의 작가인데요. 이날은 블로그와 관련된 내용을 강의하러 왔어요. 콜드브루로 카페인을 충전하고 강의를 달려봅니다. 아직은 베타 테스트 버전의 강의라고 할 수도 있지만 조금만 더 다듬으면 될 것 같습니다. 올해 안에 완성할 수 있을지는 모르겠어요. 강의를 마치고 나왔는데도 여전히 하늘이 흐리더라고요. 서울 지하철 노선도는 볼 때마다 어지럽습니다. 한강 말고 바다가 보이는 곳에서 살고 싶어요. 다시 서울역입니다. 부산 서울 당일치기는 무리인 것 같다는 생각을 했어요. 시간이 애매하게 남아 아울렛 구경을 좀 했습니다. 그래도 시간이 남아 하늘 구경을 했어요. 하늘을 보고 있으니까 배가 고파서 밥을 먹기로 합니다. 아침과는 또 다른 창밖의 풍경이 반겨주네요. 아침은 순두부찌개, 저녁은 된장찌개라니. 어른이 되어버린 것 같아서 슬픕니다. 삼겹살을 먹고 먹어야 할 것 같은 맛이라서 좋았는데 다 먹고 나니 죄책감이 밀려왔어요. 아직도 출발 시간까지 30분이 남았습니다. 밖에 나왔더니 불쌍한 직장인들이 보입니다. 남일 같지 않다는 생각을 했어요. 로또 당첨되고 싶다. KTX를 오래 타면 엉덩이가 아픕니다. 하지만 더 큰 문제는 부산으로 가는 내내 뒷좌석 아저씨의 코골이가 있었다는 겁니다. 끔찍했어요.
심신미약인 상태로 내렸습니다. 심지어 버스도 거꾸로 탈 뻔했어요. 10시 반이 넘어서 부산에 도착했지만 약속이 있어 집이 아니라 남포동에 왔어요. 역시 동기사랑 나라사랑입니다. 모여있지만 각자 할 말을 하는 것이 10년째 한결같습니다. 갑자기 손에 봉투가 생겼어요. 그리고 상자에서 케이크가 등장했습니다. 하지만 제 생일은 10월 3일입니다. 입단계 서른이라니까 종이책으로 나왔다고 친구들이 케이크를 사줬습니다. 입은 떠들지만 손은 열심히 불을 붙여요. 꼭 저런 자세로 붙여야만 하는 걸까요? 역시 사람은 다른 방법을 찾아야 합니다. 남포동에서 달린 후 서면으로 넘어갔어요. 하지만 서면에서의 영상은 없습니다. 대신 집으로 돌아오는 길을 찍었습니다. 집에 돌아오니 새벽 4시가 넘더라고요. 앞으로는 당일치기를 절대 하지 않겠다고 다짐했어요.